దేవుని నామను మహిమ కలుగకండి. కూడి వచ్చిన మీ అందరికీ నా హృదయపూర్వకమైన వందనాలండి. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించిన గాక. నా పాటలు వింటున్నారు, ప్రతి ఒక్కరు వింటున్నారు, గ్రహిస్తున్నారు. కానీ ప్రియమైన దేవుని బిడ్డారా, విన్న ప్రతి బిడ్డలు దేవుని నామంలో దీవించి ఆశీర్వదించబడుదురుగాక. ప్రతి బిడ్డలు కూడా వినండి. ఆయన రక్షణ మార్గంలో, ఆయన రక్తంలో కడగబడి నిత్యరాజ్యంలో ఏ ఒక్కరు కూడా నశించిపోద్దండి. ప్రతి ఒక్కరూ ఆయన రక్తంలో కడగబడి ఆయన వారసులుగా మనం మారుదాం. ప్రియమైన దేవుని బిడ్డ, ఎవరైతే ఆయన రక్షణకి దూరంగా ఉన్నారో, ఎవరైతే ఆయన ప్రేమకు దూరంగా ఉన్నారో, ఆయన ఎప్పుడు కూడా వదిలిపెట్టడు. ప్రియమైన దేవుని బిడ్డారా, ఆయన ఎత్తుకొని హత్తుకొని మన కష్టాల్లో, నష్టాల్లో, వ్యాధులలో, బాధలలో మనుషులైతే ఎవరు మన దగ్గరికి రారు. ప్రియమైన దేవుని బిడ్డారా, మనం కన్నీళ్లు విడుస్తున్నప్పుడు, మన దుఃఖంలో ఉన్నప్పుడు, మనం శ్రమలో ఉన్నప్పుడు, మనం నిందల్లో, అవమానంలో ఉండేటప్పుడు మన ప్రాణ స్నేహితులందరూ మనం చూసి దూరాన నిలుస్తారు. ప్రియమైన దేవుని బిడ్డారా, అనుకున్న మన బంధువులందరూ కూడా మనకు దూరం అయిపోతారు. ప్రియమైన దేవుని ఎల్లప్పుడూ నిన్ను ఎత్తుకొని హత్తుకొని ముద్దాడి చంక పెట్టుకొని ఆయన యుగ యుగాలు ఆయనతో మనం ఉండాలని ఈ లోకంలో శ్రమలు ఏ పాటి. ప్రియమైన దేవుని బిడ్డారా, దేవుని సంగమా, ఈ లోకంలో దేని గురించి కూడా మనం చింతించకూడదు. ప్రియమైన దేవుని బిడ్డారా, దేవుడు మిమ్మల్ని అందరినీ, దేవుని మాటలు వింటున్న ప్రతి ఒక్కరిని దేవుడు దీవించి ఆశీర్వదించును గాక. ఆమేన్. హల్లెలూయా.